ยามเฮาเอาเปรียบไผบ่ได้เฮ็ดให้เฮาเป็นคนฉลาด คนที่แกล้งโง่บ่แม่นเขาบ่ฮู้สึก เขาอาจเลือกยอมเพื่อรักษาความสัมพันธ์ เลือกบ่ฉีกหน้า เลือกสิอดทน คนคิดแต่สิเอาเปรียบคือคนเห็นแก่โต เห็นแต่ประโยชน์ด้านเดียวคือด้านของเจ้าของ เชื่อโลดว่าโลกนี้บ่มีไผโง่กว่าไผ ยามเฮาพ้อคนเห็นแก่โตเฮาฮู้สึกได้ คนอื่นก็ฮู้สึกได้คือกัน เฮาฉลาดแต่คนอื่นกลับมองว่าเฮาเจ้าเล่ห์ เฮาทุ่มเทแต่คนอื่นกลับมองว่าเอาหน้า เฮามองโลกในแง่ดีแต่คนอื่นกลับมองว่าเฮาตอแหล เฮาเฮ็ดดีแต่คนอื่นกลับมองว่าเฮาเสแสร้ง เฮาจริงใจแต่คนอื่นมองว่าเฮาหวังผลประโยชน์ คนอื่นสิเบิ่งเจ้าเป็นจั่งใดก็ซ่างเขาตั่ว เพราะเฮาก็บ่ได้เกิดมาเพื่อให้ถูกใจคนทั้งโลกแหม ถ้าเฮาฮู้จักเจ้าของดีก็อย่าใส่ใจคำคนให้มันหลายเกินไป อย่าฉวยโอกาสเทิงความเกรงใจ อย่าเอาเปรียบคนอื่น เพราะนอกจากเฮาบ่ได้เบิ่งเป็นคนฉลาดแล้ว ยังกลายเป็นคนเห็นแก่โตที่เป็นตาขี้เดียด ถึงมีโอกาสก็ควรเลือกบ่เฮ็ด